네, 여러분 안녕하십니까. 오늘도 건이와 함께하는 퇴근길 즐겁게 출발해 보도록 하겠습니다. 우후. 오늘 제가 좀 옷이 화려하죠. 봄이 와서 봄옷을 한번 꺼내 입어봤어요. 아, 정말 날씨가 이게 막 시시각각 왔다 갔다 하니까 옷을 뭘 입고 나와야 될지 모르겠어가지고 고민을 좀 했죠. 그래도 좀 이제 벚꽃도 좀 많이 필랑말랑 하고 있으니까 그래서 좀 화사하게 입어봤습니다. 아니, 어제 이제 여의도를 잠깐 도는데 아주 사람들이 텐트와 돗자리와 그냥 또 거기에 또 치킨이 빠질 수 없겠죠. 나들이 나온 사람들이 많더라고요. 지난 주말에도 잠깐 들렀었는데, 그런데 날은 좋은데 아직 꽃이 제대로 안 펴서 아마 이번 주 지금 이 영상이 올라갈 때쯤엔 피지 않을까, 그런 생각을 또 합니다. 제 개인적인 작은 소망 중 하나가 여의도 한강공원에서 치맥을 하는 건데 할 시간이 없네요. 할 사람은 있는데 어렵습니다. 무서워라. 오늘 너무 치킨이 먹고 싶어요, 얘기하니까. 방금 또 새로운 걸 봤는데, 제가 맘스터치를 좋아하거든요. 여러분 맘스터치 좋아하세요? 맘스터치에서 그 싸이버거를 정말 오랫동안 먹었는데 슈퍼 싸이버거가 나왔다고 하더라고요. 이게 롯데리아에서 나온 그 이만한 그 돈가스 버거에 대적하려고 만든 건지, 그래서 혹시나 있으면 이제 주문을 해보려고 지금 카카오 선물하기를 틀어봤는데 아직은 등록이 안 된 정말 따끈따끈한 신제품인 것 같습니다. 오, 꽃이 폈어요. 야, 여기 제일 많이 폈다. 개나리도 좀 폈고. 아이고야, 바쁘시네. 오늘 점심 치킨 먹을까? 살 빼야 되는데 큰일이네요. 치킨을 먹고 좀 뛸까? 아니, 보니까 주변에 이 사람은 왜 이렇게 손을 밟고 오는겨? 교통사고 난 분들이 많아가지고 다들 오늘 얘기하는데 다 병원을 다니고 계시더라고요. 그래서 이게 참 사고가 무서운 겁니다. 모두들 운전 조심하시고. 이게 나만 조심한다고 되는 게 아니에요. 아까 오늘 방송 내용에 석계역에서 얼마 전에 발생한 그 13중인가 17중 그 추돌 사고 있잖아요. 그 아이템을 대한민국 긴급상황이라는 코너에서 했는데 이게 참, 이 차는 왜 안 가는 건지 모르겠네요. 핸드폰 하나 보다. 핸드폰 하네. 앞에 비었는데 안 가고 자꾸 브레이크 밟고. 운전에 집중 좀 하세요. 그랜저도 새 건가? 이게 새 거 아닌 것 같은데. 저 왜 그런지 알았어요. 하입니다. 하. 렌트카요? 차가 안 가면은 앞이라도 똑바로 보고서 계속 빼줘야지 뒷차들이 가는 건데, 앞차는 움직이는데 본인은 안 가고 있고 옆차로에서 계속 끼어들고 있고. 아무튼 석계역에서 난 사고를 이제 좀 다뤄봤는데 아쉽더라고요. 참 안타깝죠. 많이 다치고 엄청 크게 나서
그게 레미콘이라고 하죠 보통. 트럭 믹서 차량이라고도 하더라고요. 브레이크가 고장나서 보니까 운전자가 브레이크 고장난 걸 인지한 거예요. 그래서 이제 고장났으니까 이제 빨리 멈춰야 되는데 앞에 차들이 다 신호 대기로 기다리고 있던 거죠. 그래서 그걸 피하려고 중앙차선을 넘어서 역주행까지 했는데 아 이거 안 되겠다. 그래서 이제 그렇게 더 크게 된 건데 다치신 분도 얼마나 많고 다들 힘드시겠습니까? 어제도 저 병원에 치료 때문에 갔다 왔는데 너무 많더라고요. 다 입원하시고 치료 받으시고. 건강이 최고입니다. 맛있는 거 많이 드시고 운동도 많이 하시고 잠도 편히 주무시고 안 다치시는 게 제일 좋은 것 같아요. 건강해야 뭐라도 하고 걱정이 없죠. 건강하지 않으면 아무것도 안 됩니다. 그래서 건강하려고 치킨을 먹어도 안 되는데. 참 이런 것도 변명거리가 돼요. 건강하려면 치킨을 먹어야 한다. 치킨에 또 닭 가슴살이 이러고서 또 치킨 먹었다고 인증하면 또 안 되는데 입에서 침이 나옵니다. 여기는 너무 갈 때마다 막혀요. 이거 바꿔야 되는데 고가 도로 없어진 지가 한참인데 생각보다 렌트카가 많네요. 여기도 하, 앞에도 하. 아이고 아주머니 적당히 붙으세요. 희한하게 깜빡이를 이쪽으로 켜놓고 저런 사람들 보면 너무 불안해. 주말에 또 석촌 호수를 잠깐 갔다 왔는데 사람이 무지하게 많아요. 무지하게 많고 뭐 음악회도 하고 있고 뭐 자선 행사도 하고 있고 솜사탕도 팔고. 그런데 꽃이 안 폈습니다. 그 넓은 호수에 정말 제대로 꽃이 핀 나무가 두 그루 있었나? 두 그루 세 그루? 거기서만 사람들이 사진을 찍고 있더라고요. 어제도 여의도 가니까 이제 꽃핀 나무 아래쪽에서만 사람들 사진 찍고 돗자리 깔고 그냥 꽃이 안 폈어도 봄이구나 하고 느끼면 좋을 텐데 아직 안양천도 꽃이 안 폈습니다. 여기가 진짜 벚꽃 명소거든요. 나중에 혹시나 안양천 쪽 오시면은 어마어마한 걸 보실 수 있을 거예요. 왜 또 다 끼어들어. 여기 진짜 일자로 가는 게 너무 힘들어요. 차들이 좌우에서 끼어들기 때문에. 갑갑합니다. 얘도 끼려고 하고 쟤도 끼려고 하고. 벌써 촬영을 한지 벌써 9분이 됐네. 이게 여기서 진짜 도로에서 버리는 시간이 많아요. 그래서 너무 아까운 거예요. 사실 아침에 죄송합니다. 이거 짤을 한번 잘 뽑으면 썸네일이 되지 않을까요? 어제부터 꽃가루 때문인가 재채기가 그냥 콧물하고 계속 나는 거예요 밤에. 그래서 낄 거면 빨리 껴. 그래가지고 그냥 코를 신나게 풀고 잤네요. 꽃가루가 맞는 것 같습니다. 봄이네요. 그래, 꽃
꽃이 안 펴도 봄이 왔지. 봄바람 휘날리며 그러니까 듬성듬성 햇빛을 잘 받는 벚꽃나무는 만개했어요. 야, 너 이렇게 끼냐? 끼면 뭐하냐? 못 가는걸. 아, 여러분이 좋아하시는 치킨 브랜드 뭐 있습니까? 가장 선호하는 치킨 있으시면 말씀해 주시면 한번 제가 나중에 시켜 먹도록 하겠습니다. 치킨 너무 사랑해요. 치킨 너무 좋은 것 같아요. 아, 어떻게 그렇게 만들었지? 사실 정말 기름지고 살찌는 음식인데 고기도 너무 맛있고요. 튀김 옷도 너무 맛있고요. 아, 오늘 너무 오래 걸린다. 빨리 가서 자고 싶은데. 아무튼 오늘 영상도 함께 해주셔서 감사하고요. 저 뭐 이게 컨택센터 홍보하고 이런 거 아닙니다. 아주 우연치 않게 공정거래위원회 대명 뭐 해서 아무튼 오늘 영상 여기까지 찍도록 하겠습니다. 건강하시고요. 행복하시고 봄날 즐기시기 바랍니다. 또 뵐게요. 안녕.